기침이 오래가고 가래가 자꾸 생기면 대부분 환절기라 그렇지 하고 넘기지만 의사들은 말합니다. 가래 색깔은 폐가 보내는 가장 정확한 신호라고요. 오늘은 가래 색깔로 시니어 건강을 확인하는 방법을 알려드립니다. 첫 번째, 맑은 가래 투명. 가벼운 감기나 알레르기에서 흔히 보입니다. 하지만 3주 이상 맑은 가래 기침이 계속되면 기관지염이나 천식 초기일 수도 있습니다. 두 번째, 누런 가래 황색. 몸이 세균과 싸우고 있다는 신호입니다. 감기가 나아지는 단계일 수도 있지만 고령층에서는 세균성 감염 폐렴으로 진행할 위험이 높습니다. 특히 열이 나면 빨리 진료가 필요합니다. 세 번째, 녹색 가래. 염증이 이미 깊게 진행됐다는 뜻입니다. 기관지염, 축농증, 폐렴의 가능성이 큽니다. 가래 냄새가 심해지면 더 위험합니다. 네 번째, 붉거나 핏빛 가래. 가장 위험한 신호입니다. 기관지 출혈, 폐결핵, 폐암까지 여러 중증 질환과 연결될 수 있습니다. 단 한 번만 보여도 즉시 병원 가야 합니다. 다섯 번째, 거품 많은 흰색 가래. 신부전으로 인한 폐 부종에서도 나타납니다. 숨이 차고 누우면 더 심해지면 즉시 응급 진료가 필요합니다. 그럼 시니어가 꼭 기억해야 할 세 가지. 가래 색이 3일 이상 변하지 않으면 검사해야 한다. 누런 녹색 핏빛은 절대 방치하면 안 된다. 기침이 3주 넘으면 만성 기침 반드시 원인 확인. 기침과 가래는 몸이 지금 폐를 살펴줘라 하고 보내는 SOS입니다. 가볍게 넘기지 마세요. 색깔만 봐도 건강의 절반이 보입니다.